안녕하세요. 제가 이제 오전에는 바람도 안 불고 이제 물결도 안 쥐고 그럴 때 쓰는 채비를 던져봤고요. 지금은 오후 시간인데요. 오늘은 여기 저 7m로 봅니다. 그럴 때 쓰는 여기 피채비 요걸 한번 써보려고 합니다. 물속에 안 보이고 강풍이 불 때 쓰는. 안녕하세요. 제가 이제 오전에는 바람도 안 불고 이제 물결도 안 쥐고 그럴 때 쓰는 채비를 던져봤고요. 지금은 오후 시간인데요. 오늘은 여기 저 7m로 봅니다. 그럴 때 쓰는 여기 피채비 요걸 한번 써보려고 합니다. 물속에 안 보이고 강풍이 불 때 쓰는 겁니다. 한번 써볼게요. 사실 숭어 훌치기를 하면서요, 날씨가 좋고 조건 좋은 상태에서 하려면은 손으로 헤아려도 그렇게 많지 않습니다. 더군다나 요즘에는 이제 또 3월달이 들어와서 이제 봄바람이 불기 시작해가지고요. 지금도 바람이 초속 7m 붑니다. 보이다시피 굉장히 지금 바람이 많이 불고요. 뭐 강이지만은 바다 수준으로 이렇게 너울과 물결이 집니다. 그 와중에도 저 토망사 한 분은 그냥 무작정 던지네요. 오늘은 보니까 안인일이 쪽에 방파제 지금 4명이 5명이 보이고요. 염전 방파제도 몇 명 보입니다. 지금 모자가 막 날아갈 정도고요. 지금 현재 바람은 서풍이 불고 있습니다. 그래서 오늘은 제가 이제 제가 자작에서 만든 미끌림 탈출 바늘 띄우기 채비 한번 써보려고 합니다. 이 채비는 이럴 때 쓰는 겁니다. 밑에는 추가 이게 35호짜리입니다. 그래서 이 35호 추가 바늘을 하나, 2개, 3개, 4개를 이제 달아놨는데요. 이 스티로폴 여기에 이제 부력이고 하랍니다. 이게 이제 바늘 4개를 물속에서 이제 딱 세워줍니다. 또 띄워줍니다. 그래서 오늘 이 채비를 한번 써볼까 합니다, 여러분들. 그래서 한번 오늘처럼 이 바람이 많이 불고 이럴 때 쓰는 채비이기 때문에 한번 던져보려고 합니다. 한번 던져보겠습니다. 여기는 현재 여기 바로 이제 고향 횟집이 있고요. 투망사들이 이제 항상 여기 와서 투망을 실전으로 하기도 하고, 실제 여기서 폭이 한 10에서 한 15m 되는데요. 여기 숭어들이 이제 들락날락 거리는 걸 투망으로 이제 잡는 그런 투망사들이 많은 오는 모래턱입니다. 여기는 군산강 하류고요. 저기는 이제 기수역이고요. 오늘은 반대로 바다에서 너구리 많이 지면서 너구리 많이 일고 있네요. 그래가지고 여기 지금 보다시피 이렇게 너구리 엄청 집니다. 근데 이제 한 몇 번 던져 보겠습니다. 이럴 때는 모든 물고기들이 물속 바닥으로 들어가기 때문에요. 뭐 아무것도 할 수 없습니다. 한번 여기 이 근처에 한번 여기도 한번 던져보고 저기도 한번 던져보고 요 앞에도 한번 던져보고 이렇게 한 몇 번 던져보겠습니다. 강의 너울과 물결이 엄청 심합니다, 여러분. 한번 던져보겠습니다.
숭어를 잡을 수 있을지 한번 보겠습니다. 네, 그래서 이 채비는요, 제가 여러 번 말씀드렸지만은 바람이 많이 불고, 그 다음에 이제 너울과 물결이 심하고 물속을 볼 수 없을 때 물속에 있는 숭어를 잡는 겁니다. 하층에서 바닥층에서 숭어를 한번 해보겠습니다. 예, 채비는 저렇게 생겼습니다. 딱 캐스팅을 하면 그 길이가 한 1m 50 되는데요. 아이고, 여기 물속에서 저렇게 딱 씁니다. 바늘 4개를 저렇게 트리플 바늘 4개 달았는데 저게 물속에서 딱 서는 그런 구조가 되겠습니다. 예. 던져볼게요. 아우, 바람이 장난 아닙니다, 여러분들. 거치대 걸어놨는데도 지금 바람이 장난 아닙니다, 여러분들. 네. 채비를 한번 써보겠습니다. 네, 몇 번만 던져보겠습니다. 바람이 심해가지고요. 네. 네, 저는 이제 현재 모자를 쓰고 이렇게 이제 있습니다. 예. 네, 그럼 한번 던져볼게요. 그리고 이 채비는요, 던져놓고 이렇게 멈춰도 됩니다. 네, 지금 그 모래턱 건너편에 한번 던져봤습니다. 이번에는 좀 더 멀리 던져봤습니다. 이러다가 지나가는 숭어가 이제 딱 후킹 되는 겁니다. 예. 바람 장난 아닙니다. 이번에는 기수역 쪽으로 던져봤습니다. 아이고야. 아이고,
채비가 이게 채비가 그냥 끊어져 버렸네. 여러분들, 아이고, 이 원줄이 끊어져 버렸습니다. 너무 세게 하다 보니까 이게 원줄이 이게 저 10호짜리인데 이게 아마 손상을 입었는지, 네. 이게 원줄 끊어져 버리고 말았습니다. 그래서, 제가 이제 여기저기 한 몇 번 던져봤는데요. 저기다 던졌는데 기수역 쪽으로 몇 번 후킹을 하다가 저기 저 채비가 그냥 그 원줄이 끊어져 가지고요. 아마 좀 물속에 있을 것 같은데 아마 누구 그물에 걸릴 것 같은데, 아마 토왕사들이 토왕 던지면 아마 물속에 아마 있을 것 같습니다. 저게 35초기 때문에요. 여러분, 그래서 오늘 제가 몇 번 던져봤는데요. 아이고, 이 바람이 이 정도 셉니다, 여러분들. 그래가지고 뭐 몇 번 던져보지 못하고 일단은 채비는 해먹었습니다. 원줄이 끊어져가지고요. 그 원줄이 10호짜리 원줄인데 그게 딱 끊어져 버렸네요. 아마 손상을 입었던 것 같습니다. 손상을. 그래가지고 바람 불 때 쓰는 밑걸림 탈출 바늘 띄우기 채비는요, 요 정도로 한번 던져보는 영상은 요 정도로 찍고 말겠습니다. 보다시피 저렇게 이제 노을이 어느 정도라면 이 정도입니다, 여러분들. 굉장히 심하고요. 바다의 너울처럼 그렇습니다. 그래가지고 제가 한번 몇 번 던져봤습니다, 여러분들. 근데 몇 번 던지지도 못하고 채비 그냥 원줄이 끊어서 채비 해먹고 말았습니다. 다음에 또 다시 이제 또 다른 채비가 또 있습니다. 다음에 와서 하도록 하고요. 오늘 바람이 너무 세게 불어가지고 이 정도로 마칠까 합니다. 여기는 강원도 강릉시 강동면에 있는 안인리 그 군성강 하류 모래턱에서 한번 밑그림 탈출 바늘 띄우기 채비를 한번 실전으로 한번 써봤습니다. 비록 뭐 채비는 해먹었지만은 제가 아마 누가 투망 던지면 거기 아마 투망이 아마 걸려 올라올 것 같습니다. 예. 그러면 다음 영상 뵙도록 하고요. 나이 드신 분은 좀 물속에 들어가서 바람 부는데도 저렇게 투망을 하고, 오늘 보니까 여기 염전 방파제도 지금 한 2명이 보이고요. 안일이 방파제 5명이 보입니다. 뭐 숭어들이 들어오는 게 포착되는지 하여튼 5명 정도가 와 있습니다. 예, 그렇습니다. 그러면 다음 영상에 뵙도록 하고요. 오후 기상 조건이 안 좋을 때서 먹는 채비를 한번 사용해 봤습니다. 다음에 뵐게요. 예.